저는 마약 수사에 대해서 진심이고요. 마약 수사를 강력하게 처벌해야 되는 입장이고, 거기에 대해서 제 평생 살아오면서 요만큼의 타협도 없었다는 점을 분명히 말씀드립니다. 누가 이상한 소리 하길래 제가 그거 고소해버리라고 했어요. 뭐 갖다가 그냥 붙이려고 하잖아요. 대충 아무렇게나 하면 그냥 안기려고 그러는 건데, 저는 그걸 그대로 보지는 않을 거예요. 그거는 제가 그동안 해온 인생이 있는데요.